มื้อนี้ยายสังมานาปังเด้อจ้า ยายสังลงมาเบิ่งเขาปั่นนาค่ะ สิได้หว่านข้าวแล้วจ้ะ นี่ค่ะ เฮ็ดนาอีกแล้วจ้า เฮ็ดนาอีกแล้วจ้า เฮ็ดนาอีกแล้ว เฮ็ดนาอีกรอบสองค่ะ เฮ็ดนาปังค่ะบัดนี้ รถกำลังปั่นนาอยู่จ้า ยายสังกำลังมาเบิ่งเพิ่นปั่นนาอยู่จ้า เพิ่นได้หว่านข้าวนาปังอีกแล้วจ้า มากับตาจ้า มื้อนี้สูบน้ำออกจากนา รถกำลังปั่นนาค่ะ นี่ค่ะ ชมบรรยากาศค่ะ ไอ้หนุ่มรถไถกำลังไถปั่นนาอยู่จ้ะ ปั่นนาจะหว่านข้าวนาปังเด้อจ้า ค่ะ เฮ็ดนารอบสองเด้อจ้า อันนี้เฮ็ดนารอบสองค่ะ เบิ่งนกแอ่นก็ดีค่ะ บินเบิ่งวาง เบิ่งวางนำตามรถไถอยู่นี่ล่ะจ้ะ เป็นวิวที่สวยงามอีกได้จ้ะ เหลียวเบิ่งน้ำก็ดีทั่วทุ่ง มาปั่นคันไฮ่คันนาจ้ะ เบิ่งนกก็ดีค่ะ บินไปตามรถไถแหละค่ะ เบิ่งวาง เบิ่งวาง เป็นภาพบรรยากาศที่สวยงามนะคะเพื่อนๆ ดูค่ะ เอาคลิปนี้ก็พอแค่นี้แหละค่ะ บัดยามหว่านข้าวยายสังจั่งพาลงมาเบิ่งเด้อจ้า สวัสดีเด้อจ้าเพื่อนๆ สวัสดีค่ะ สู้ๆ ตลอดกาลค่ะ บรรยากาศสวยงามค่ะ